그림을 보고 낱말을 써 봅시다. 파도의 파는 자음자 피읍의 프에 모음자 알을 합쳐 파. 파도의 도는 자음자 디그스의 드에 모음자 오를 합쳐 도. 파도의 노루의 노는 자음자 니은의 르에 모음자 오를 합쳐 노. 노루의 루는 자음자 리을의 르에 모음자 우를 합쳐 루. 노루 사자의 사는 자음자 시옷의 스에 모음자 알을 합쳐 사. 사자의 자는 자음자 지읒의 즈에 모음자 알을 합쳐 자. 사자 기러기의 기는 자음자 기역의 크에 모음자 이를 합쳐 기. 기러기 기러기의 러는 자음자 리을의 르에 모음자 어를 합쳐 러. 기. 기러기의 기는 자음자 기역의 크에 모음자 이를 합쳐 기. 기러기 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 고구마의 고는 자음자 기역의 크에 모음자 오를 합쳐 고. 기러기 고구마의 구는 자음자 기역의 크에 모음자 우를 합쳐 구. 고구마의 구. 고구마의 마는 자음자 미음의 무에 모음자 아를 합쳐 마. 고. 구. 마. 다음 낱말들은 그림을 보고 소리가 나는 대로 써 봅시다. 마. 기. 리. 토. 마. 토. 해. 마. 바. 바 의 요 구 르 트 고 요 고 요 고 고